পরওয়ারদেগার আলমে হদ্দে, বন্দা, যেই কলমা ফরি মুসলমান অইয়্যো, কলমা ইবা লইয়েরে দৈনিক গবেষণা গরো। একটা হরফর মইধ্যে নুক্তার দাগ ন লাগে। নুক্তার দাগ ছাড়া হরফ দিয়েরে তোঁয়ারে কলমা ফরাই। ও বন্দা, তোঁয়ারে এক্কান আঁই গোপন মেসেজ দিদ্দে ইয়ান অইয়্যে দে, খবরদার। লা ইলাহা ইল্লাল্লাহ যেন নুক্তার দাগ ন লাগে, ইমানর মইধ্যে শিরিকর দাগ ন লাগাইবা। মুহাম্মাদুর রসুলুল্লাহ যেন নুক্তার দাগ ন লাগে, আমলর মইধ্যে বেদাতর দাগ ন লাগাইবা। সুবহানাল্লাহ। লা ইলাহা اور ইল্লাল্লাহ میں نقطہ نہیں۔ لا الہ اور ইল্লাল্লাহ میں نقطہ نہیں۔ دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن، رب کعبہ کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ এক নুক্তা পরিমাণ যেন ইমানত শিরিকর দাগ ন লাগে। আল্লাহ আঁরা বেগ্গুনরে শিরিক মুক্ত ইমান দান গরুক, আমিন। হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، ثنتان موجبتان, দুইয়ান জিনিসে ওয়াজিব গরি দে, দুইয়ান জিনিসে ওয়াজিব গরি দে, বাইধ্য গরি দে। সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ما الموجبتان? কিয়ে বাইধ্য গরে দে? তহন আল্লাহর পয়গম্বরে জোয়াব দের। قال، من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার সাহাবী, ওয়াজিব গরি দে মানি, হনো উগ্গা মানুষ মারা গেইয়্যে, হন অবস্থাত, وهو يشرك بالله شيئا, যে অবস্থাত মইধ্যে ইবা শিরিক গুনাহ গরিগিয়ে, শিরিক গুনাহ অবস্থাত শিরিকি আকিদা লইয়েরে যদি হনিকিয়া মারা গেইয়্যে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل النار, মারা যনর সাথে সাথে মানুষ ইবা জাহান্নামত যাইবো, নাউজুবিল্লাহ। ومن مات وهو لا يشرك بالله شيئا, আর যে ব্যক্তি মারা যার কিন্তু ইবার ইমানত শিরিকর দাগ ন লাগে, ইবার ইমান ইয়ান শিরিক মুক্ত ইমান। আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل الجنة। ও দুনিয়ার মানুষ, তোঁয়ারা মনে গরিগিয়ো দে ইবারে কবরত দি আইস্যো, আমি নবী ঘোষণা দিলাম, না, না, ইবা কবরত গেইয়্যে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়্যে দে, সুবহানাল্লাহ। পৃথিবীত যত সম্পদ আছে, একজন ইমানদারল্লাই সবচেয়ে দামি সম্পদ অইয়্যে দে ইমান। ইমান থাইলে রাইয়র দানা ফরিমান হনিক্কা এক্কান ভালা হাম গইল্লে ইয়ানর বদলা ফাইবো আল্লাহত্তুন। ইমান নাই, গুরা দুনিয়া টাইচ গরি দিয়ে, হনো বদলা নাই আল্লাহর হাছে। এমন গুরুত্বপূর্ণ এক্কান সম্পদ ইমান। এতাল্লাই ও যুবক ভাইয়ল, নতুন নতুন যারা রাজনীতিত নাম লেহর, রাজনীতিত নাম লেহাইবার আগে ইমান নীতি ঠিক আছে নে চাইবা। রাজনীতি গরিবার আগে অনর ইমান নীতিয়ান ঠিক আছে নে ইয়ান যাচাই গরিবা। জিন্দেগি ভর রাজনীতি গইল্যা, ইমান নীতির খবর ন লইলা। এই রাজনীতি ইয়ানে অনরে জাহান্নামত লই যাইতে বাইধ্য অইবো। আর যদি ইমান নীতি ঠিক রাহিয়েরে রাজনীতি গরিগিয়ো দে অয়, উগ্গা মানুষর উগ্গা ফরম ফুরন গরি দিলেও হাজার হাজার নফল নামাজ ফরনর সওয়াব আল্লাহ অনরে দান গরিবো। মানুষর উপকার গরন। খেদমতে খলক, মানব সেবা, ইয়াত্তুন বড় এবাদত আর নাই। এতাল্লা একজন মানুষর হাছে সবচেয়ে গুরুত্বপূর্ণ বিষয়, গুরুত্বপূর্ণ সম্পদ অইয়্যে দে ইমান। এই ইমানর উগ্গা বড় ডাহাইত আছে। জিনিস যত দামি অয়, ইয়ানর ডাহাইত যিবা আছে ইবা তত শক্তিশালী অয়। এনে ফকট মাইরের দো, ঘরর মইধ্যে স্বর্ণ অলংকার ডাহাতি গরে দে দুনু আইত ডইল্যা না? এনে ফকট মারিতে ফকটত যা ফাইয়্যে তা লই গেইয়্যে। কিন্তু আর হতুন আছে দে পেশাগতভাবে ডাহাইত। আতিয়ার আছে, অস্ত্র আছে। মানুষর ঘরত যাই মানুষরে জিম্মি গরি স্বর্ণ অলংকার টিঁয়া ফইসা লই যাগই। দুনুজনে লই গেইয়্যই, একজনে ফকটত্তুন 400 কুড়ি টিঁয়া লই গেইয়্যই, আর একজনে মানুষর ঘরত অস্ত্র ধরিয়েরে লাখ লাখ টিঁয়া ভরি ভরি স্বর্ণ লই গেইয়্যই। দুনু আইত ডইল্যা না? এডে বড় হন্নুয়া? ওই ডাহাইত ইবা। কিয়া? হয়তো সম্পদ যত বেশি দামি, ইবার চুর, ইবার ডাহাইত তত বেশি ভয়ানক অয়। ইমান যেহেতু সবচেয়ে বেশি দামি সম্পদ, ইমানর ডাহাইত ইয়ানও বড় মারাত্মক। হুজুর, ইমানর ডাহাইত কি আবার? ইমানর ডাহাইতর নাম অইয়্যে দে শিরিক। হঅ, ইমানর ডাহাইতর নাম। ইয়ে সামনে শীতর মৌসুম আইয়ের দে, দেইবা, ব্যানার দি দি, লাল সালু টাকি টাকি, ভরফুর গাড়ি ফুরাই ফেলাইবো। আগে আঁরার সাতকিন্না লোহাগাড়াত ইন বউত হম আছিল। ইদানিং দেহা যার দে গাড়ি এডেও ফুরার। আঁরার দুর্বলতা, আঁরার কমতি। অ ভাই, এক প্যাকেট বিরিয়ানির মইধ্যে ইমান ন বেচিবান। এই শীতর মৌসুম ইবার মইধ্যে শিরিকি কর্মকাণ্ড বেশি চলে। খুব সচেতন থাইবান, অনত্তুন আমল এক্কানও নাই, শুধু ইমান্নান যদি থাহে দে অয়, আল্লার ওয়াদা, ময়দানে মাহশরত আল্লায় অনরে 10খান দুনিয়া ফান এক্কান জন্নত দান গরিবো, সুবহানাল্লাহ। ইমান ইয়ান এত দামি জিনিস, এত দামি দৌলত। এতল্লাই আল্লাহ কোরআন শরীফর আয়াত যিবা ফরগি ইবাত কি হঅর? ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. ولقد أوحي إليك. আল্লায় আঁরার নবীরে সম্বোধন গরি হঅদ্দে, ও আমার হাবিব, আমার বন্ধু, আঁই অনর হাছে ওহি ফাটাইর। وإلى الذين من قبلك, শুধু অনর হাছে নয়, অনর আগে যত নবী রসুল আঁই দুনিয়াত ফাটাইয়্যি, ইতারার হাছেও আঁই ওহির মাধ্যমে জানাইয়্যি। আঁরার নবীর হাছেও ফাটার ওহি, আঁরার নবীর আগে যারা নবী আছিল, ইতারার হাছেও ওহি ফাটাইয়্যে। ফরে ফাটাইবো না? এই ইয়ত্তু এক্কান আকিদা সাবেত দিয়া। কি? কোরআন শরীফত এইল্লা অনেক জাগাত আছে। والذين يؤمنون بما أنزل إليك وما أنزل من قبلك. অনর হাছেও আঁই আসমানত্তুন কিতাব ফাটাইয়্যি, অনর আগেও আসমানত্তুন কিতাব ফাটাইয়্যি, অনর ফরেও ফাটাইয়্যুম, এন আছে না? নাই। অনর আগেও আঁই ওহি ফাটাইয়্যি, অনর হাছেও ওহি ফাটাইর, অনর ফরেও ফাটাইয়্যুম, এন আছে না? ইয়ানর দ্বারা কি বুইজ্জন? হেই, মাশাআল্লাহ। এদ্দুর বুঝা ফরেদ্দে। আঁরার নবী সর্বশেষ নবী, আঁরার নবীর ফরে নতুন আর হনো নবীর আগমন ন অইবো। এতল্লাই সমগ্র বিশ্বর, মুসলিম বিশ্বর সমস্ত ওলামায়ে কেরামর ঐক্যমত ফতুয়া অইয়্যে দে, নিঃসন্দেহে মির্জা গোলাম আহমদ কাদিয়ানি এবং তার সমস্ত অনুসারী নিঃসন্দেহে কাফের। সন্দেহ আছে না? চাইয়ো, বিশেষ গরি যারা শহরে বন্দরে থাহো, আঁরার সাতকানিয়ার মানুষ তো বেশিরভাগ শহরে বন্দরে থাহে। এরে কাদিয়ানি অলর অফিস আছে, তারার আলাদা মসজিদ আছে। ব্যবসা বাণিজ্য মেরি হাইয়ে, টিঁয়া লাগের বুলি টিঁয়ার মইধ্যে বেচা ন যাইয়ো। ولقد أوحي إليك وإلى الذين من قبلك। আই নবী, অনর হাঁছেও ওহি ফাটাইর, অনর আগেও ওহি ফাটাইয়ি, অনর ফরে আর ওহি ফাটানোর সুযোগ কিয়া, অন অইলেন দে সর্বশেষ নবী। কি ওহি ফাটাইয়ি দে? لئن أشركت ليحبطن عملك। لئن أشركت ليحبطن عملك। আই নবী, অনে সাইয়্যিদুল আম্বিয়া, সমস্ত নবী অলর সর্দার, ইমামুল আম্বিয়া, সমস্ত নবী অলর ইমাম। অনরে ন বানাইলে আসমান ন বানাইতাম, অনরে ন বানাইলে জমিন ন বানাইতাম, অনরে সৃষ্টি ন গইল্লে আঁই চন্দ্র সূর্য হনো কিছু সৃষ্টি ন গইত্তাম, অনরে সৃষ্টি ন গইল্লে ফুরা পৃথিবী ন বানাইতাম, অনরে সৃষ্টি ন গইল্লে আঁই হনো নবীরে সৃষ্টি ন গইত্তাম। ওগো আমার হাবিব, ইন বেগ্গিন আপনা জাগাত ঠিক আছে, এর ফরেও لئن أشركت, অনে যদি শিরিক গুনাহ গরন, ليحبطن عملك, লামে তাকিদ বা নুনে তাকিদ সকিলা, ليحبطن عملك। আমি আল্লায় অনর সমস্ত আমল বেগ্গিন নষ্ট গরি দিম। হনে হদ্দে? হারে? আঁরার নবীরে। আচ্ছা, আঁরার নবী জিন্দেগিত শিরিক গুনাহ গরিবো না? সম্ভাবনা আছে না? যদি সম্ভাবনা থাইতো, কাফের অলে এক সময় আঁরার নবীর হাঁছে বিভিন্ন সময় বিভিন্ন ঢইল্যা প্রস্তাব আনে। ঐক্যের প্রস্তাব। কিয়র প্রস্তাব? ইয়ান তো ভালা হতা। ঐক্য গেলে তো ভালা। কিন্তু কি বিষয়ে ঐক্য অইবা দে, আগে স্কেল কি, মিয়ার কি, ইয়ান ঠিক গরা ন ফরিবো না? আঁত্তু দল বাড়াইবাল্লাই বুলি ইসকনর অদ্দে ইসলামরে এক গরি ফেলাইত ফারিবা নাকি? মক্কার কাফের অল আঁরার নবীর হাঁছে আইয়েরে উগ্গা ঐক্যর প্রস্তাব দিয়ে কি, মুহাম্মদ, তুঁইও বেশি ভদ্র মানুষ, তোঁয়ার দাদাও ভদ্র আছিল, কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিব, তোঁয়ার বাফও বেশি ভদ্র, তুঁইও ভদ্র। দীর্ঘ 40 বছর আঁরার ফোঁয়ারে কি সুন্দর জীবন হাডাইয়্য, তোঁয়াল্লা হনিক্কেলে মারামারি ন আছিল, হতা হাডাহাডি ঠেলাঠেলি ন আছিল। আঁরা বেগ্গুনে তোঁয়ারে আল আমিন হিসাবে স্বীকৃতি দিলাম। হঠাৎ গরি আই মাত্তর বাফদাদার দিন্নার ধর্ম ইনত্তুন বাদ দিয়েরে নতুন ধর্মর বিক্কে ডাকর দে, ইন তো বেকইল্লা আর ইয়া। ইয়ান তো আঁরা মানি লই ন ফারি। এক্কান হাম গরো, আঁরা বেগ্গুন এক অই যাই গই। আঁরার নবী হদ্দে, হইল্লা এক অইবি দে ইয়ান হঅ না আগে। হদ্দে এক অইতাম চাইদ্দে, আঁরা বেগ্গুন এক কান্দির মানুষ, এক এলাকার মানুষ। তো বছরে 12 মাস। তো 6 মাস উয়ান আঁরা বেগ্গুনে মিলিয়েরে আল্লার এবাদত গরি। আর 6 মাস তুঁই সহ তোঁয়ার অনুসারী দুয়োগ্গো ফাইয়্যো দে উনদ্দে লই আঁরার মূর্তি, আঁরার বুত অলর এবাদত গরি। আর দ্বন্দ্ব ন থক, 6 মাস 6 মাস সমান সমান এবাদত অই যাইবোই। খুদা আঁরার গুনও খুশি অইল, তোঁয়ার ইবাও খুশি অইল, তুঁইও খুশি অইলা, আঁরাও খুশি অইলাম। এডে আর হনো দ্বন্দ্ব নাই। এই হিসাবে আঁরা বেগ্গুন এক অই যাই গই না? ঠিক না বেঠিক? ঠিক বলে। ইয়ত ঠিক অইলে ইমান যাইবোই। অক্কল জাগা ঠিক অই ন ফারে। ইন আঁরা ইক্কাত হইতে হইতে গিয়ে অই দিবো। ন বুঝো? এতল্লা মাঝে মধ্যে এইল্লা বেঠিক এক্কান ফুছার লইয়েরে ঠিক নে বেঠিক ফুছার লওয়া ফরে দে কিয়ল্লা, এডে আছে নে নাই মন ইয়ান চাইবার লাইবো। না, ন। ইবা হনোদিন ঐক্যর ফর্মুলা ঠিক অইবো না? আঁরার নবীয়ে 6 মাস উয়ান সাহাবায়ে কেরাম লই বলে মূর্তির এবাদত গইত্তো, আর আল্লাত্তুন এবাদতর খাহেশ অইয়্যে দে, আল্লাহ এবাদতর ফেরত অইয়্যে দে, এবাদতর হা হেশ অইয়্যে দে, আল্লাত্তু ভুক লাইগ্যে দে, এবাদত লাগের দে, বন্দা এবাদত ন গইল্যে আল্লার রাজত্ব হমি যাইবো দে, ইতারা তো মিলিয়েরে বলে আল্লার এবাদত গইত্যো। আঁরার নবী আসমানত চাই দেইক্যে, ও আল্লাহ, এই ঐক্যর প্রস্তাব ইবা কেন গরি, আঁরে এক্কা হঅন না। আল্লাহ সাথে সাথে কোরআন শরীফর সূরা নাজিল গরে। قل يا أيها الكافرون، لا أعبد ما تعبدون، ولا أنتم عابدون ما أعبد، ولا أنا عابد ما عبدتم، ولا أنتم عابدون ما أعبد، لكم دينكم ولي دين. আল্লাহ হদ্দে, ও আমার হাবিব, তারারে প্রকাশ্যভাবে বলিষ্ঠ কণ্ঠে, ভয়হীন, হনো ডর নাই, বলিষ্ঠ কণ্ঠে অনে ঘোষণা দঅন, এই পৃথিবীর সমস্ত কাফের মুশরিক, জিন্দেগিত আমি মুহাম্মদ হনোদিন আল্লাহ ছাড়া আর হনোকিয়ার সামনে মাথা নত গইত্তাম ন। সুবহানাল্লাহ। আল্লার তো এবাদতর খাহেশ ন, এবাদত যারগিন তাল্লা গরা ফরেদ্দে। ولا أنتم عابدون ما أعبد. আঁই যেই রবর এবাদত গরির, তোরাও এই রবর এবাদত গইত্যি ন। লাকুম, শেষদি হদ্দে, لكم دينكم ولي دين. ইয়ে মানে কি? ইয়ে সামনে ভোট আইয়ের দে, ইয়ানর মানে শিকি লইয়্যো। কারণ দুর্গা পূজাত যাইয়েরে ভোট তো আবার তোঁয়ারাত্তু। ইন আবার যে এই যে ভোটর নে নাকি দুধ দুবাই যার দি ফুট অই যার গই, ইন এই যে কি ন জানি, যার হান্তে গরাত আছে, তা ন। জিন্দেগিত হনো বেঈমান যত অনল্লাই আফন কোয়ালাইবো কোয়ালক, হনোদিন মুশরিক জাতি ইবা ইমানদারর বন্ধু অইত ন ফারে। তুঁই যত সহানুভূতি দেহাইবা, তত তোঁয়ার গুরাইন্না হাডি দিবো। তাইলে لكم دينكم ولي دين মানে তোঁয়ারার ধর্ম তোঁয়ারাল্লা ঠিক আছে, আঁরার ধর্ম আঁরাল্লা ঠিক আছে। যারগিন তে গরো, অসুবিধা নাই, আঁরা ন মাতি কি? আরো ফাইল্লে শেষদি বুখারী শরীফর হাদিস হইবা চাইয়্যো। لكم دينكم ولي دين, বুখারী শরীফর হাদিস বলে। لكم دينكم ولي دين মানে, এই মুশরিক জাতি, তোরা যেই কর্মকাণ্ড গরর, ইনর বদলা তোরা ভোগ গরিবি, আঁরা যেই কর্মকাণ্ড গরির, আঁরারগিনর বদলা আঁরা ফাইয়ুম। এক অর্থ ইয়ান। আর এক অর্থ অইয়্যে দে, لكم دينكم ولي دين মানে, ধর্ম সঠিক হিসাবে আঁরারগুয়া ঠিক, ইবা আঁরাল্লাই ভ্রান্ত হিসাবে, তোরারগুয়া তোরাল্লাই ভ্রান্ত হিসাবে ঠিক। ইবা সঠিক দে নয়, ভ্রান্ত হিসাবে ঠিক। একমাত্র মনোনীত ধর্ম আল্লার হাঁছে। এই ইসকন হবি শেষ। আল্লার হাঁছে মনোনীত ধর্ম ইসলাম ছাড়া আর হনো ধর্ম আল্লার হাঁছে গ্রহণযোগ্য নয়। এ আগে বলা জুরি হইতে না, না কোরআনত আল্লাহ হইতে হইয়্যে দে। إن الدين عند الله الإسلام. আল্লার হাঁছে গ্রহণযোগ্য ধর্ম অইয়্যে দে কেবলমাত্র, শুধুমাত্র ইসলাম। তো হদ্দে হুজুর, অইন্যান্য ধর্ম যদি গ্রহণযোগ্য ন অইলে আল্লাহ দিয়ে কা? গ্রহণযোগ্য ন অইলে দিল কা? দিলে গ্রহণযোগ্য কেন অইতো? তার জবাব, এডে হাঁছে ফিছে ফার্মেসি আছে না? কেরানিহাট নাই নি? এডে ওষুধ বেচে না? ওষুধর ফাতার মইধ্যে উগ্গুয়া ডেট থাহে না? মানে এই ওষুধ তো হতদিন বেচিত ফারিবো, এইল্লা উগ্গুয়া ডেট ন থায়? এহন হনিকিয়ে যদি উগ্গুয়া ওষুধর ফাতা ইবার মইধ্যে ডেট আছে দে 24/10/2025, অর্থাৎ আজিয়ার দিন ফইয্যন্ত, অক্টোবরর 24 তারিখ ফইয্যন্ত ওষুধ ইবা বিক্রয়যোগ্য। ইবা যদি 2026ত লই যাইয়েরে হনো ফার্মেসিওয়ালায় বেচে, সেনাবাহিনী যদি টহল দেদ্দে এডে ম্যাজিস্ট্রেটে যদি ফায়, জরিমানা গরিবো দে ইন ছাড়া বেত লইয়েরে ন মারিবো? ন মাতো? ইতারে যদি হাত গরি বাড়ি উগ্গুয়া মারে, ইতে যদি হয়, "স্যার, আপনি আমাকে মারতেছেন কেন?" তো স্যারে যদি হয়, "তুই এই ওষুধ বিক্রি করতেছিস কেন?" ইতে যদি হয়, তো আমি যদি এটা বিক্রি করতে না পারি, কোম্পানি বানাইলো কেন? এন যদি হয়, বাড়ি আর উগ্গা জোরে গরি ন দিবো? বান্দর দামিস্যে ওডা কোম্পানিয়ে বানাইয়ে বুলি আজীবন বেচত থাইত ফারিবি না। হতদিন বেচিত ফারিবি লিমিট ঠিক গরি দিয়ে, মেয়াদ উত্তীর্ণ ওষুধ বেচিলে সেনাবাহিনীর লাঠির বাড়ি হায়। আল্লায়ও যুগে যুগে যেতুক্কুন ধর্ম দুনিয়াত ফাটাইয়ে, বেক্কুনর উগ্গা লিমিট ঠিক গরি দিয়ে। লিমিট কি? ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه। এ আদম, তুঁই ধর্ম প্রচার গরো, নূহ, ধর্ম প্রচার গরো, ইব্রাহিম, ধর্ম প্রচার গরো, মুসা, ধর্ম প্রচার গরো, দাউদ, ধর্ম প্রচার গরো, ঈসা, ধর্ম প্রচার গরো। কিন্তু তোঁয়ারার সমস্ত ধর্ম বেগ্গুনর লিমিট অইয়্যে দে নবী আখেরুজ্জামান দুনিয়াত আগমন গরন ফইয্যন্ত, নবী আখেরুজ্জামান, শেষ জামানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত আগমন গরিবো, আগর সমস্ত ধর্ম বিলুপ্ত অই যাইবো। এই ধর্ম ইন আর কৃতকার্য ন থাইবো, ইন বেগ্গিন অকৃতকার্য অইয়েরে, ইন বেগ্গিন বিলুপ্ত অই যাইবো। কেবলমাত্র ইসলাম ধর্মই গ্রহণযোগ্য অইবো। যদি ধর্ম আল্লার হাঁছে গ্রহণযোগ্য থাইবো দে ইসলাম ইবা, আগর ধর্ম উন বেগ্গুনর মেয়াদ লিমিট গেইয়্যই। তো মেয়াদ উত্তীর্ণ ওষুধ বেচিলে ফিডা হাইদে হার? সেনাবাহিনীর। মেয়াদ উত্তীর্ণ ধর্ম মানিলে ফিডা হাইবো দে হার? আল্লাহ। এতল্লা আল্লাহ হদ্দে, إن الدين عند الله الإسلام। কেবলমাত্র আল্লার হাঁছে গ্রহণযোগ্য ধর্ম অইয়্যে দে ইসলাম। তাইলে لكم دينكم ولي دين মানি, তোঁয়ারা যিন গরর ইনর বদলা তোঁয়ারা ফাইবা, আঁরা যিন গরির ইনর বদলা আঁরা ফাইয়ুম। لكم دينكم ولي دين মানি, সঠিক ধর্ম হিসাবে আঁরার ইবা ঠিক, ভ্রান্ত ধর্ম হিসাবে তোঁয়ারার উগ্গা ভ্রান্ত দে ইয়ান ঠিক। তইলে ঐক্যর স্লোগান আইয়েরে কাফের অলে নবীরে দিয়ে। কিয়র মাধ্যমে? 6 মাস আল্লার এবাদত আর 6 মাস মূর্তির এবাদত। ইয়ান গ্রহণযোগ্য অইবো না? ন অইবো। আল্লাহ হদ্দে, নবী, ليحبطن عملك। অনে যদি শিরিক গুনাহ গরন, আঁই অনর সমস্ত আমল বরবাদ গরি দিম। শিরিক শুরু অইয়্যে দে হঁত্তে? জমিনর মইধ্যে শিরিকর সূচনা, শিরিক শুরু অইয়্যে দে হঁত্তে এবং কিভাবে? ইয়ান এক্কা গরি হই শেষ গরি দিয়ে না কেন? হষ্ট অর না অনরাত্তু? শিরিক শুরু অইয়্যে দে নূহ আলাইহিস সালামর জমানাত। কিয়র মাধ্যমে? ছবির মাধ্যমে। হতা খিয়াল গরিয়ন। এই যুবক, হতা ভালা গরি বুইজ্জো। এনে যিয়ত টিয়ত, যে হনো জাগাত, যে হনো টাইমত ছবি মারিবল্লা ফঅল অই যার গই দে আঁরা। শিরিকর সূচনা কিয়ত্তুন অইয়্যে দে? নূহ আলাইহিস সালামর যুগর মইধ্যে হদুন নেককার মানুষ আছিল। উগ্গুয়ার নাম ওয়াদ্দুন, আর উগ্গুয়ার নাম সুওয়া, আর উগ্গুয়ার নাম ইয়াগুস, আর উগ্গুয়ার নাম ইয়াউক, আর উগ্গুয়ার নাম নাসর। এই কোরআন শরীফত আছে। ও বড় বুজুর্গ। ইতারা বেশি আল্লার এবাদত গরিয়ে। এহন ইতারা মারা যঅনর ফরে ইতারার ফরবর্তী প্রজন্ম যেত্তে এবাদত গরিবল্লা গিয়ে, এত্তে তো যিয়ত টিয়ত এবাদত ন অয়, নির্দিষ্ট এবাদতগাহ আছে। তারার নির্দিষ্ট এবাদতগাহর মইধ্যে যেত্তে ইতারা এবাদত গইত্তো গিয়ে, শেখে নজদি গিয়ে। হ্যাঁ। শয়তান, শয়তান যাইয়েরে হদ্দে, "ওবা, তোঁয়ারা কিয়ল্লা আইস্যো দে?" হদ্দে, "আঁরা এবাদত গরির দে।" "হার এবাদত?" হদ্দে, "আল্লার এবাদত গরি, এবাদত আবার হাল্লা গরে না?" হদ্দে, "চাইয়ো, এবাদত শুধু আল্লার গরিবা দে। আল্লাহ ছাড়া আর হনকিয়ার এবাদত গ্রহণযোগ্য ন।" হনে হদ্দে? শয়তানে। তবে এক্কান আঁত্তু তোঁয়ারারে এক্কান ভালা ফরামর্শ দিতো মনে হদ্দে। তোঁয়ারা মানিলেও মানো, ভালা, ন মানিলেও অসুবিধা নাই। হ কি? তোঁয়ারার বাপ-দাদার মইধ্যে যারা বেশি এবাদত গরিয়ে, ইতারার এক্কান এক্কান ছবি যদি এবাদতগাত লটকাই রাইলে, ইতারারে দেইলে, ওই এবাদত্তান আরো এক্কা তাইমাজি গরানি আইবো। কি হঅ? শয়তানে হদ্দে। ইতারা চিন্তা গরের। হদ্দে আঁরা তো এবাদত আল্লার গরির। হতা ইতারা ছবি রাহি দি, ইতারা যেত্তে বেশ এবাদত গরিয়ে, ইক্কা দেইলে মাত্র আঁরাত্তুন এবাদত্তান আরো এক্কা তাইমাজি গরানি আইবো। ভালা হতা না? মাশাআল্লাহ। তুঁই তো ভালা বুদ্ধি দিয়ো। ঠিক আছে। এই হনবতে এবাদতগার ভিতরে ছবি ফইয্যন্ত লই গিয়ে। ছবি লটকাই দিয়ে। ইতারা এবাদত আল্লার গরে। ফিস্তান ইবাও শেষ। ফরবর্তী ফিস্তান আইস্যে। ইতারা এবাদত গইত্তো গেইয়্যে। এবাদত গরের, গরের। কিছুদিন ফরে শতান আবার গেইয়্যে। যাইয়েরে হদ্দে, "ও তোঁয়ারা কিয়ল্লা আইস্যো দে?" হদ্দে, "আঁরা এবাদত গরিদ্দে রে।" "হার এবাদত?" হদ্দে, "আল্লার।" "তোঁয়ারার বাপ দাদায় গইজ্জে দে ইতারার এবাদত। আল্লার এবাদত গইল্লে এডে বন্দার ছবি কিয়ল্লা লটকাই ইতারা? এবাদত ইতারার গইজ্জে দে।" হদ্দে নাকি? হদ্দে, আজিয়াত্তুন তোঁয়ারাও ইতারার এবাদত গরো। এই শিরিকর সূচনা শুরু অই গেইয়ে। এতল্লাই নূহ আলাইহিস সালামর কওমরে আল্লায় শাস্তি দিয়ে দে কি দি? ফেলাবন ন হঅ, তুয়ান হঅ, ফানি হঅ, নইলে কি? ফানি, ফানি, কিয়ল্লাই? হনো এক্কান জিনিসত নাফাক বাজিলে ধুয়ে দে কি দি? ফানি দি। হদ্দে শিরিক ইয়ান এমন মারাত্মক অফরাধ দে, জমিনর মইধ্যে শিরিক অইলে, হনো ওয়ার্ডত যদি শিরিক চালু অয়, ওয়ার্ড ইয়ান ফুরা নাফাক, ইউনিয়নত শিরিক চালু অইলে ফুরা ইউনিয়ন নাফাক, থানাত যদি শিরিক চালু অয়, ফুরা থানা নাফাক, হনো রাষ্ট্রত যদি আন্তর্জাতিক পর্যায়ে যদি শিরিক চালু অই যায়গই দে অয়, ফুরা পৃথিবী ইয়ান নাফাক অই যাইবো। শিরিকত্তুন দূরে থাইবা। ফুরা দুনিয়া ইয়ান শিরিকর হারনে নাফাক অই গিয়ে। এতল্লা আল্লাহ ফানি দি ধুই ফেলাইয়ে দে। আর ফানি দিয়ে দে ইন হইল্লা, বৃষ্টি হইল্লা, লাগাতার 6 মাস। আবার আঁরার দেশর মইধ্যে যিন ঝড় অয়, এনে 2.5 মিনিট যদি অয় দে অয়, চকবাজার ডুবা, রিকশার চাক্কা দেহা ন যায়। এডে চকবাজার থাহে দে মানুষ নাই। শহরর মইধ্যে বিভিন্ন এলাকাত এনে এক্কা গরি ঝড় দিলে মাত্র রিকশার চাক্কা দেহা ন যায়। যদি 2 দিন লাগাতার দে, এক সপ্তা দিলে মানুষ আর বাড়িত ফারিবো না? লাগাতার এক সপ্তা ঝড় দিলে, এডে বইন্যা অইল দে মনত আছে না? ন মাতর, সাতকাইন্যাত। আল্লাহু আকবার। আঁই ভ্যানগাড়ি এক্কানত গরি রাস্তার মাথাত্তু সাতকাইন্যা ফইয্যন্ত গেইয়ি দে। ভ্যানগাড়ির উঅর থিয়াইয়ি দে অদ্দো। আনুফইর দোয়ানর ইয়ত যাইয়েরে আঁডু ফইয্যন্ত ডুবি গিয়ে। হদিন ফানি অই গিয়ে চঅ। তাড়াহুড়া গরি যাগই ফরেদ্দে, ইয়ার ফরদিন আঁর ফ্লাইট। এহন আঁই ইতারারে হইলে মানিবো না, এডে ফানি উইট্টে যাই ন ফারি হইলে অর না। আঁসুরিও যাগই ন ফারে। আরো প্রথমবার আল্লার ঘরত যাইবাল্লাই আরজু গরি দে। এক সপ্তা ঝড় দিলে গুরা ডুবিয়েরে কি অই যারগই? চোখ জাগা তো দেহা ন যার। এই জাগাত নূহ আলাইহিস সালামর জাতি ইবারে আল্লায় আজাব দিয়ে দে, লাগাতার 6 মাস বৃষ্টি। আর এডে তো বৃষ্টি অইয়ে দে হইল্লা, শুধু মিক্কেদ্দি ফরেদ্দে। নূহ আলাইহিস সালামর প্লাবনত বৃষ্টি অইয়ে দে ইবা, উঅরত্তুন যেভাবে ফানি ফরের, নিচত্তুন এভাবে ফানি উডের। রজব মাসর 10 তারিখ প্লাবন শুরু, বৃষ্টি শুরু অইয়ে দে রজব মাসর 10 তারিখ, বৃষ্টি শেষ অদ্দে মুহাররম মাসর 10 তারিখ। লাগাতার 6 মাস বৃষ্টি। নূহ আলাইহিস সালাতু ওয়াস সালাম আল্লার হাছে দোয়া গরি দে, "رب لا تذر على الأرض من الكافرين ديارا، إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا." আল্লার পয়গম্বর হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম আল্লার হাছে দোয়া গরি দে, "ও আল্লাহ, আঁই 50 বছর হম 1000 বছর তারার হাছে দাওয়াত ফোঁছাইলাম।" নূহ আলাইহিস সালাতু ওয়াস সালাম এমন হাঁদা হাইন্দে দে মানুষ অলরে বুঝাইবাল্লাই, চোগদি ফানি যাইতে যাইতে চোগর দুনো লামাদি, এই চোগর নিচদি ডাইরেক্ট হোঁদাও গিয়ই, ঘরর নানো গিয়ই, গাতো গিয়ই, চোগর ফানি যাইতে যাইতে। হদিন হাইন্দে চঅ না বা। কিয়ল্লা হাইন্দে দে, টিঁয়াল্লা ন? মানুষ্যুন ইমানদার অইবল্লাই। মাইনষরে ইমানর দৌলত্তান কি দামি বুঝাই ন ফারে দে। 50 বছর হম 1000 বছর দাওয়াত দিয়ে নূহ আলাইহিস সালাম। নামত্তু ফরে গিয়ে মাইনষত্তুন। নূহ আলাইহিস সালামর আসল নাম অইয়ে দে আব্দুল গফফার। নুহুন শব্দর মানি অইয়ে দে হাঁদন। হদে আব্দুল গফফার হইলে কিয়াই ন চিনিবো। নূহ হইলে বেগ্গুনে চিনের, কিয়া? হদে ইবায় হাইনতে হাইনতে এমন হাঁদা হাইন্দে দে। 50 বছর হম 1000 বছর মানুষ অলরে দাওয়াত দিয়ে, 40 কিংবা 80 জন মানুষ মাত্র ইমানদার অইয়ে। আল্লাহ পাক পরওয়ারদিগারে আলম নূহ আলাইহিস সালাতু ওয়াস সালামরে জানাই দিয়ে দে, ও পয়গম্বর নূহ, আর হনিক্কা ইমান আইনতো নয়। নূহ আলাইহিস সালামে যেত্তে হবর ইয়ান ফাইয়ে, হদ্দে আর কিয়ে যেত্তে ইমান ন আনিবো ইয়ান আল্লাহ যেত্তে হই ফেলাইয়ে, এই সুযোগত উনরে উগ্গা মাইর দি লই। এই আল্লাহর হাঁছে দোয়া গইজ্জে দে, ও আল্লাহ, সমূলে বিনাশ গরি ফেলে। আট্টা মজে। কি আট্টা মজে না? ই আট্টা মজে হইলে ন চিনিবো। লুলা গাড়ি দি ডলি দে খোদা। শেষ গরি দে। কি দরহার, আর ইমান ন আনিলে উনারে ফালিয়েরে লাভ কি? আল্লায় হদ্দে নূহ আলাইহিস সালামরে, তইলে ঠিক আছে, আঁই বেগ্গুনরে সমূলে বিনাশ গরি দিয়ুম। তুঁই এক্কান কিস্তি বানো, নৌকা বানো। নৌকা হন্নান? দামি সব। হডে আগরতলা, হডে সোঁইরতলা। হডে ফোজা হাতের চৌধুরী, হডে সলেলাদের ঘুরি ঘুরি। বেশ কম না নে? হডে ইন্দিরা গান্ধী, হডে কেলার হাঁদি। হডে নূহ আলাইহিস সালামর নৌকা, হডে তোঁয়ার নৌকা। নূহ আলাইহিস সালামর যিয়ান নৌকা আছিল, ইয়ানর মইধ্যে যারা উইট্টে বেগ্গুনরে হনে বাঁচাইয়ে? আর তোঁয়ারার সালমান এফ রহমান নৌকাত গরি যারগই দে বাঁচিতে কেনে? এদ্দুর ইয়ান সায়েন্স বুঝতে ইয়ান ন আইয়ে। আহা। আল্লাহ হদ্দে, ও নূহ, তুঁই এক্কান নৌকা বানো। হদ্দে, ও আল্লাহ, আগে হনদিন ন বানাই, কেনগরি বানাইয়ুম? আল্লাহ হদ্দে না, واصنع الفلك بأعيننا ووحينا ولا تخاطبني في الذين ظلموا إنهم مغرقون. ويصنع الفلك وكلما مر عليه ملأ من قومه سخروا منه قال إن تسخروا منا، قال إن تسخروا منا فإنا نسخر منكم كما تسخرون. আল্লাহ হদ্দে, তুঁই বানাইন ন জানো গই। আঁই আল্লাহ যেভাবে তোঁয়ারে নির্দেশনা দির, হামারে জেরে নেগরান, আমার তত্ত্বাবধানে তুমি একটা নৌকা তৈরি করো। সুবহানাল্লাহ। নূহ আলাইহিস সালামে বানার। এহন মানুষ যুন ইমান ন আনো, উন ঠেসারার। متى صرت نجارا يا نوح؟ ইতারা হদ্দে, অ নূহ, নবীগিরি বাদ দি মেস্তেরিগিরি হঁত্তে ধইজ্জ গিয়ো? ঠেসারার দে। ই চলিবো দে হডে? এডে ফানি হো। বেকুব। নবীগিরি গম ন লাগদ্দে, আবার মেস্তেরিগিরি গরি গিয়ো দে না? নূহ আলাইহিস সালামে কি হর? فسوف تعلمون من يأتيه عذاب يخزيه ويحل عليه عذاب مقيم. ও পয়গম্বর নূহ, তারারে এই সংবাদ জানাই দও, অতি সত্বর তারা জানিবো নৌকা হডে চলিবো। যেঁত্তে ঝড় শুরু অইয়ে, নূহ আলাইহিস সালামর উগ্গা ফোয়া আছিল, ইবার নাম অইয়ে দে কেনান। কি? বেশি লাম্বা আছিল, কাফের। বাফে ফোয়ারে ডাহের। কিয়া বাফ দে? ও ফুত, এহনো সময় আছে, হারা, ইমান আনিয়েরে আঁরার ফোয়ারে আয়। يا بني اركب معنا, ও আমার আদরের সন্তান, يا بني, اے میرے پیارے ننھا سا لڑکا, ও আঁর অতি সুয়াইগ্যা আদরগ্যা ফোয়া, اركب معنا, কাফের অলর ফোঁয়ারে ন যাইস, আঁরার ফোঁয়ারে আয়। ولا تكن مع الكافرين. কাফের অলর এডে ন যাইস, ও ফুত, আঁরার ফোঁয়ারে আয়। ফোয়া কি হর? قال سآوي إلى جبل يعصمني من الماء. আব্বু, আঁই এক তো লাম্বা, আরো যদি ফাআরত উডি, এতদিন ঝত্তা আইবো না। قال لا عاصم اليوم من أمر الله إلا من رحم. নূহ আলাইহিস সালাম হদ্দে, ফুত, ইন বর্ষা আইল্যা আষাঢ় মাইস্যা ঝড় নয়। ইন অইলদে আল্লাহর আজাবর ঝড়। আজিয়া আল্লাহর রহমত ছাড়া, আল্লাহর দয়া ছাড়া হনকিয়ে বাঁচিত ন ফারিবো। আর আইসো। ই হোয়াত আছে, وحال بينهما الموج فكان من المغرقين. বাপ-ফুত হতা চলের, হঠাৎ গরি এক বিরাট মৌজ, ফানির ঢেউ, তরঙ্গমালা আইয়েরে বাপ-ফুতর মাঝখানে হায়েল অই গিয়ই। কেনান, নূহ আলাইহিস সালামর সন্তান অইয়েরে জাহান্নামত গেল। নাউজুবিল্লাহ। এতল্লা শেখ সাদি কি হদ্দে? هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چون کنعان را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. কেনান, ডাইরেক্ট আওলাদে রসুল। 47তমদ্দু 48তম নয়, তম ছাড়া আওলাদে রসুল কেনান। নবীর আদর্শ নাই, ইমান নাই, আমল নাই, ডাইরেক্ট আওলাদে রসুল কেনানরে আল্লাহ জাহান্নামত দিতে দ্বিধাবোধ ন গরে। 47তমর ফিছে দুঁরদ্দে না। তম ছাড়া অই গিয়ে দে জাহান্নামত। এবার 6 মাস বাদে জবিনরে আল্লায় ডাক মারের। কি হর? وقيل يا أرض ابلعي ماءك. يا أرض মানে এই জমিন, ابلعي, আরদুন মুয়ান্নাস সামাই দে তল্লাই, ابلعي ماءك, এই জমিন, তোত্তু ফানি যিন বাইর অইয়ে, ইন তুই গিলি ফেলা, আসমানর গিন নয়। সুবহানাল্লাহ ন হইবা? যদি ফাইকর ফানি এদ্দে ফোয়রর ফানি এক গেলাসত গরি ফেলাই, তো বেশি বুদ্ধিজীবী জ্ঞানী ইবারে যদি হই, আরে ফাইকর গিন এদ্দে ফোয়রর গিন আলাদা গর আছে, ফারিবো না? তো তুই ফারস যে কিয়া? তোর কি ফারানি অইল নি? ইয়ারে চ, হদিন ফানি উইট্টে দে জমিনত্তুন, আর হদিন ফরি দে আসমানত্তুন। দুনিনে সারা পৃথিবী ফানি অই গিয়ই। এবার এত্তুন বাঁচিয়েরে নির্ণয় গরিত ফারিবেন না? ইন অইয়ে দে জমিনর গিন, ইন আসমানর গিন, এইল্লা বাঁচিত ফারিবেন না? আল্লাহ ফারিবো না ন ফারিবো? আল্লাহ অর্ডার দেদ্দে জমিনরে, وقيل يا أرض ابلعي ماءك ويا سماء أقلعي وغيض الماء وقضي الأمر واستوت على الجودي وقيل بعدا للقوم الظالمين. আল্লাহ হদ্দে, এই জমিন, ফানি তোর গিন তুই এমনিকে গিলি ফেলা। আসমানরে হদ্দে তুই আর ন দিস। তা আসমানর ইন হডে যাইবো? মুফাসসিরিনে কেরাম অলে লেহেদ্দে, কিয়ামত ফইজ্জন্ত সাগর, নদীত যেদিক্কিন ফানি আছে, ওই নূহ আলাইহিস সালামর প্লাবনর সতি 6 মাস উঅত্তু ফরি গিয়ে দে ফানি। সারা পৃথিবীরে আল্লায় ধুই ফেলাইয়ে দে কি হারনে? নূহ আলাইহিস সালামর যুগর মইধ্যে শিরিক শুরু অইয়ে দে। শিরিক ইয়ান আল্লাহর হাছে এত নিকৃষ্টতম জিনিস। এতল্লা আল্লাহ কি হদ্দে, لئن أشركت, নবী, আঁই জানি, অনে শিরিক ন গরিবা। ইন অনরে হইদ্দে নয়। সুঁইয়রে বাড়ি মারি আগারা দে কিয়রে? ঠেক্কেরে। অরিরে মারি শিখাই দে বউরে। আল্লাহ আঁরার নবীরে হঅর মানি আঁরার নবীল্লা হদ্দে নয়। নবী শিরিক গইত্তো নয়। নবীরে হইয়েরে কিয়ামত ফইজ্জন্ত আনেওয়ালা উম্মতরে সতর্ক গরেদ্দে। শিরিকল্লাই আঁই আঁর নবীরেও ছাড় ন দিলে, তুই হন? তোঁয়ারে ছাড় দিবো না আল্লাহ? لئن أشركت ليحبطن عملك. ও নবী, অনে যদি শিরিক গুনাহ গরন, অনর সমস্ত আমল বেগ্গিন আঁই আল্লাহ বরবাদ গরি দিম। ولتكونن من الخاسرين, এবং অনে ক্ষতিগ্রস্ত অলত্তুন অই যাইবেন। এতল্লা শিরিক গুনাত্তুন বাঁচিবেন। ইবা কি বা? কলমারি, ফরো না। ই ফরাইলে দে কিয়ল্লা হইতারা নি, বউত জাগাত কলমা ফইত্তে হইলে লা ইলাহা ইল্লা আনতা সুবহানাকা ইবা ফরে দে। দোয়া ইউনুস। হদে ইবা কা ফইল্লি, হদে প্রধান উপদেষ্টা ডক্টর ইউনুস দে ইবা মারগি দে। এই যে কলমা আঁরা ফরগি, এডে হনঅ নুক্তা আছে না? নুক্তা মানে ফুডা। এডে যিন দিয়ে, নিচেদি ইন এনে হাটিং গরি দিবো। আলিফ, ইবা অইয়ে দে নুক্তাযুক্ত বর্ণ নাকি নুক্তা মুক্ত বর্ণ? মুক্ত বর্ণ, অর্থাৎ আলিফত হনঅ কি নাই? নুক্তা নাই। বাত আছে না? আছে। তাত আছে না? সাত, এক্কেবারে তিন্নুয়া। জিমত উগ্গুয়া, হাত নাই, হাত উগ্গুয়া, দালত নাই, দালত আছে উগ্গুয়া, রাত নাই, জাত আছে উগ্গুয়া, সিনত নাই, সিনত এক্কেবারে তিন্নুয়া, সোয়াদত নাই, দোয়াদত উগ্গুয়া আছে, তোয়াত নাই, জোয়াত উগ্গুয়া আছে, আইনত নাই, গাইনত উগ্গুয়া আছে, ফাত উগ্গুয়া আছে, কফত দুয়া আছে, কাফত নাই, লামত নাই, মিমত নাই, নুনত আইর উগ্গুয়া আছে, ওয়াত নাই। এডে কলমার মইধ্যে যেদুক্কুন অক্ষর নির্বাচিত গরি গিয়ে, একটা অক্ষরর মইধ্যে নুক্তা নাই। কিয়ল্লা নাই? আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, যেই কলমা ফরি মুসলমান অইয়্যো, কলমা ইবা লইয়েরে দৈনিক গবেষণা গরো। একটা হরফর মইধ্যে নুক্তার দাগ ন লাগে। নুক্তার দাগ ছাড়া হরফ দিয়েরে তোঁয়ারে কলমা ফরাই। ও বন্দা, তোঁয়ারে এক্কান আঁই গোপন মেসেজ দিদ্দে ইয়ান অইয়ে দে খবরদার। লা ইলাহা ইল্লাল্লাহ যেন নুক্তার দাগ ন লাগে, ইমানর মইধ্যে শিরিকর দাগ ন লাগাইবা। মুহাম্মাদুর রসুলুল্লাহ যেন নুক্তার দাগ ন লাগে, আমলর মইধ্যে বেদাতর দাগ ন লাগাইবা। সুবহানাল্লাহ। লা ইলাহা অউর ইল্লাল্লাহ মে নুকতা নেহি। লা ইলাহা অউর ইল্লাল্লাহ মে নুকতা নেহি। দেখিয়ে কিয়া রমজ হ্যায় কুদরত কি ইস পয়গাম মে। আব এজাফা গায়রে মুমকিন, রব্বে কাবা কি কসম। এক নুকতা কি ভি গুঞ্জাইশ নেহি ইসলাম মে। এক নুকতা কি ভি গুঞ্জাইশ নেহি ইসলাম মে। এক নুক্তা পরিমাণ যেন ইমানত শিরিকর দাগ ন লাগে। আল্লাহ আঁরা বেগ্গুনরে শিরিক মুক্ত ইমান দান গরুক, আমিন। হাদিস শরীফর মইধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، ثنتان موجبتان, দুইয়ান জিনিসে ওয়াজিব গরি দে, দুইয়ান জিনিসে ওয়াজিব গরি দে, বাইধ্য গরি দে। সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ما الموجبتان? কিয়ে বাইধ্য গরে দে? তহন আল্লাহর পয়গম্বরে জোয়াব দের। قال، من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আমার সাহাবী, ওয়াজিব গরি দে মানি, হন উগ্গুয়া মানুষ মারা গেইয়ে, হন অবস্থাত, وهو يشرك بالله شيئا, যে অবস্থাত মইধ্যে ইবা শিরিক গুনাহ গরি গিয়ে, শিরিক গুনাহ অবস্থাত শিরিকি আকিদা লইয়েরে যদি হনিকিয়া মারা গেইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل النار, মারা যনর সাথে সাথে মানুষ ইবা জাহান্নামত যাইবো, নাউজুবিল্লাহ। ومن مات وهو لا يشرك بالله شيئا, আর যে ব্যক্তি মারা যার কিন্তু ইবার ইমানত শিরিকর দাগ ন লাগে, ইবার ইমান ইয়ান শিরিক মুক্ত ইমান, আল্লাহর পয়গম্বরে বয়ান ফরমার, دخل الجنة। ও দুনিয়ার মানুষ, তোঁয়ারা মনে গরি গিয়ো দে ইবারে কবরত দি আইস্যো, আমি নবী ঘোষণা দিলাম, না, না, ইবা কবরত গেইয়ে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়ে দে, সুবহানাল্লাহ। তাইলে জিন্দেগিত এই সম্মানিত কফাল ইয়ান এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়র সামনে নত ন গরিবো। আমল হম গরিগিয়ন দেরি অনে, ইন আল্লাহ মাফ গরি দিবো। আল্লাহর হক আল্লাহ মাফ গরি দিবো। কিন্তু যদি শিরিক গুনাহ লইয়েরে গেইয়ন দে অয়, আল্লাহ মাফ গইত্তো ন। আঁই হইদ্দে নি, কোরআন শরীফত হদ্দে, মাফ গরনর শক্তি আছে আল্লাহত্তুন, কিন্তু আল্লাহ গায়রতর হারনে মাফ ন গরে। এক আল্লাহ ছাড়া আর হনকিয়র সামনে নত ন গরে। এক সময় উগ্গা উট আইয়েরে আঁরার নবীর সামনে সিজদা গরি গিয়ে। আসলে সিজদা গরি গিয়ে দে ন, দেহার মুখত সিজদার নান লাইগ্যে দে। কিয়ে? উগ্গা অইয়্যে দে উট আর উগ্গা অইয়্যে দে হুঁট। হুঁট মানি ঠুঁট, উট মানি উট। होंठ के ज़रिए ऊँट खाया जाता है। ই যারা উর্দু কায়দা হর, ইতারা হইত ফারিবো। উট ইবা আইয়েরে রসুলর সামনে সিজদা গরি গিয়ে ফান লাইগ্যে। সাহাবায়ে কেরাম অল থিয়াই গিয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা না বেশি হকদার অনরে সিজদা গরিবাল্লাই? উটে গরি গিয়ে দে আঁরাও গরি গিয়ুম। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, উটে আঁরে সিজদা গরি গিয়ে দে নয়, উটে আঁরে সালাম গরি গিয়ে দে। হল্লা ইবা ডেইন এক্কা মিক্কা দেইবো, তোঁয়ারাত্তু সিজদার নান লাইগ্যে দে। উটর হল্লা কেল্লা মিক্কা দেইবো? এনগরি ঝুকাইয়া, গর্দনার তলর দিকে মেডিত বাইজ্জে, আর ইতারা সিজদার নান লাইগ্যে দে। তা আল্লাহর নবী ইয়ান নফি গরের, বিলুপ্ত গরের, সতর্ক গরের, না, উটে আঁরে সিজদা ন গরে, উটে আঁরে ইবার নিয়মে সালাম গরি গিয়ে দে। সিজদা আল্লাহ ছাড়া কিয়রে গরিত ফাইত্তা ন। আচ্ছা, দুনিয়ার সমস্ত দরবার, গৌস, কুতুব, আবদাল, আউলিয়া, বুজুর্গ যত আছে, বেগ্গুনরে এক ফাল্লাত দিলেও আল্লাহর নবীর সোহবত ফাইয়্যে দে গুরা মিক্কা উগ্গা সাহাবীর সমান অইত ফারিবো না? নবীর ইক্কা ন যাইর। ইন আকলে বরদাস্ত ন গরিবো। শুধু নবীর সোহবতি ইয়াফতা একজন সাহাবী নয়, আল্লাহর নবীর যে সমস্ত সাহাবায়ে কেরাম যুদ্ধর ময়দানত গেইয়্যে, ঘুড়া লইয়েরে গেইয়্যে দে, ঘুড়ার ঠেঙত বাইজ্জে দে বালুন যদি এক ফাল্লাত রাহা যায়, হাজার হাজার শিবলি নোমানী, জুনাইদে বুগদাদি, আব্দুল কাদের জিলানী, খাজা মুঈনুদ্দিন চিশতি আজমিরি, উসমানে হারুনি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, সমস্ত গৌস কুতুব বেগ্গুন এক ফাল্লাত দিলেও আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম যুদ্ধত গেইয়্যে দে যেই ঘুড়া লই, ঘুড়ার ঠেঙত বাইজ্জে দে বালুর সমান ন অইবো, হঅ দে, সুবহানাল্লাহ। صد هزاره شبلی و صدها جنید، صد هزاره شبلی و صدها جنید، خاک پای بوهریره کی رسد। صد هزاره মানি লক্ষ লক্ষ, 100,000 1 লাখ। তো 100,000 হাজার অইলে অনেক অইলে ইয়ার মানি কি অইবো দে? লক্ষ লক্ষ। صد هزاره شبلی, শিবলি মানি শিবলি নোমানি। জুনাইদ মানি জুনাইদে বুগদাদি। বেগ্গুন একত্রিত অইলেও আবু হুরাইরা রাদিয়াল্লাহু তাআলা আনহুর ঠেং আঁডি বইস্যে দে, ঠেঙর নিচে বালু বাইজ্জে দে, বালুর সমান ন অইবো। এডে যদি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যদি এই নির্দেশ আল্লায় দিয়ে দেয়, কি? ও আমার হাবিব, সাহাবায়ে কেরাম অলরে সতর্ক গরো। না, উডে আঁরে সিজদা ন গরে, উডে উডর নিয়মে আঁরে সালাম গরি গিয়ে দে। আঁরে সালাম গরি গিয়ে দে। সিজদা কেবলমাত্র আল্লাহ ছাড়া আর হনকিয়রে গরা, মাতো না, আর হনকিয়রে গরা ন যাইবো। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہیں اپنا نبی۔ ہو جس میں عبادت کا دھوکہ مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے بندوں میں اسے تقسیم نہ کر۔ তাইলে শিরিক গুনাত্তুন বাঁচো। আল্লাহ তৌফিক দোক, আমিন। শিরিক গুনা ন গরিয়ো। শিরিকি কর্মকাণ্ডত সাপোর্ট ন জানাইয়ো। ফুজাত যাইয়েরে প্রণাম ন মাইরগিম। হ। ভোটল্লাই বুলি আঁর ইমান ফোঁডত বেশি অইলে নি ফাইরগিম। ন মাতর বা। এতাল্লাই রাজনীতি গরিবার আগে ইমান নীতি শিখো, ইমানত্তুন বড় দৌলত আর কিছু নাই। এই ইমানর সবচেয়ে বড় ডাহাইতি অইলদে শিরিক, সাতকাইন্না লোহাগড়ারে শিরিক মুক্ত গরিবল্লাই এই যুব সমাজ আজিয়ার তারিখত্তুন পদক্ষেপ গ্রহণ গরো। এই আল্লাহ সাতকাইন্না লোহাগড়ারে শিরিক এবং বেদাত মুক্ত গরুক, পাশাপাশি পুরা বিশ্বরে শিরিক এবং বেদাত মুক্ত গরুক। আল্লাহ তৌফিক দোক, আমিন। আমিন। والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, বোর্ড অফিস মাদ্রাসার বার্ষিক সভা শেষ গরি রাইতর 12টার ফরে, ও আল্লাহ, আঁরা কিছু গুনাহগার গোলাম অনর ঘরত বইয়েরে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আয় আল্লাহ, অনত্তু বন্দার অভাব নাই, আঁরাত্তুন অনে বাদ আর হনিক্যায় নাই। ও আল্লাহ, দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমো। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার এই সভা উপলক্ষে যেতুক্কুন মাইনষে সহযোগিতা গরিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচেয়ে বড় সহযোগিতা শেষ ফইয্যন্ত আইয়েরে মাহফিলত বইস্যি। আয় আল্লাহ, অনে বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, যেতুক্কুন মাইনষে দোয়া চাইয়ে, বিভিন্ন জন বিভিন্ন সমস্যার মইধ্যে আছো, আল্লাহ, বেগ্গুনর সমস্ত সমস্যা আসান গরি দন আল্লাহ, মুশকিলাত আসান গরি দন আল্লাহ, সমস্যা সমাধান গরি দন আল্লাহ। আয় আল্লাহ, মাদ্রাসারে কবুল ফরমো। আয় আল্লাহ, মাদ্রাসারে কবুল ফরমো। আয় আল্লাহ, মাদ্রাসার মইধ্যে মুরব্বি অলর রুহানি ফুয়ুজাত জারি ফরমান আল্লাহ। বিশেষ গরি নানুপুরর হযরত মাওলানা জমির উদ্দিন নানুপুরী রহমতুল্লাহ আলাইহির রুহানি ফুয়ুজাত দি মাদ্রাসারে ভরপুর গরি দন আল্লাহ। আয় আল্লাহ, চোখর ফানিওয়ালা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। শেষ রাতিয়া উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। মাদ্রাসার যত হাজ চলের, যত সামান লাগের, গায়েবত্তুন ইন্তেজাম ফরমো। আয় আল্লাহ, এই সমস্ত দ্বীনি মাদারিস ইনরে অনর কুদরতি হাতে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সমস্ত ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, এই সমস্ত মাদ্রাসার উসিলায় এতার আতরাফর সমস্ত ঘররে কোরআনর ঘর বানাই দন আল্লাহ। মাদ্রাসার উসিলায় আতরাফর সমস্ত মসজিদত মুসল্লি ভরপুর গরি দন আল্লাহ। সমস্ত মানুষরে সুন্নতর উঅর আমল গরইন্যা বানাই দন আল্লাহ। দ্বীনি আরো যত মাদারেস অল আছে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি বালেগ অনত্তে এই ফইয্যন্ত যেদিগ্গিন গুনাহ গইরগি, আঁরা বেগ্গুনে তওবা গরি, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, আঁরার তওবারে কবুল ফরমো। আয় আল্লাহ, যে ফাঁচজন ছাত্র দস্তারবন্দি গরা গিয়ে, তারারে আয় আল্লাহ সিনার ভিতর কোরআনর এলম, কোরআনর নূর দিয়েরে আলোকিত গরি দেন আল্লাহ। বেগ্গুনরে আলেমে রব্বানি হিসাবে কবুল ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার যে সমস্ত আসাতেজায়ে কেরাম অলে খেদমত গরের, বেগ্গুনর খেদমতরে কবুল ফরমান আল্লাহ। তালেবে এলম অলরে কবুল ফরমান আল্লাহ। সাহাইয্য গরইন্যা অলরে কবুল ফরমান আল্লাহ। এলাকার প্রতিটি মানুষরে মাদ্রাসামুখী বানাই দেন আল্লাহ। মাদ্রাসারে মহব্বত গরইন্যা বানাই দেন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম আঁরা বেগ্গুনরে খাতেমা বিল ঈমানর দৌলত নসিব গরিগন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.